తమలపాకు కషాయం. ముందుగా తమలపాకు కషాయం కోసం నేను 2 తమలపాకులు, 1 దాల్చిన చెక్క, 3 లవంగాలు తీసుకున్నానండి. ఇది 1 గ్లాస్. చూడండి, నేను ఇక్కడ 1 గ్లాస్ నీళ్ళని బాగా మరిగించుకోవాలండి. చూడండి, ఈ గ్లాస్ తీసుకున్నాను. ఏ గ్లాస్ తీసుకున్నా మనం హాఫ్ క్వాంటిటీ వచ్చే వరకు మరగబెట్టుకోవాలండి. మూత పెట్టి నీళ్ళు బాగా మరగాలండి. ఈ కషాయం తాగడం వల్ల మనకి చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయండి. గొంతులో నొప్పిగా ఉన్నప్పుడు, అసలే ఇది సీజన్ కదండి, హెల్త్ ఇష్యూస్ వస్తూ ఉంటే, జలుబు, దగ్గు, శ్వాసకోశ ఇబ్బందులు పడుతున్న వాళ్ళు ఈ కషాయం తాగితే చాలా మంచిదండి. చూడండి, నీళ్లు మరుగుతున్నప్పుడు నేను మనం తీసుకున్న ఇంగ్రీడియంట్స్ అన్నీ వేసానండి. చూడండి, ఇది మూత పెట్టి బాగా మరిగించుకోవాలండి. ఇక్కడ నేను 1 చెక్క, 2 తమలపాకులు, 3 లవంగాలు వేసానండి. ఇది పెద్దవాళ్ళ కోసం అండి. కిడ్స్కి అయితే ఓన్లీ తమలపాకులు నీళ్ళల్లో వేసి మరిగించుకోవచ్చు, అలా తాగించవచ్చు. చూడండి, కలర్ మారిపోయేంత వరకు మనం బాగా మరిగించుకోవాలండి. చూడండి, ఇక్కడ హాఫ్ క్వాంటిటీ అయ్యాయి. హాఫ్ క్వాంటిటీ ఎలా అర్థమవుతుంది అనుకోవాల్సిన అవసరం లేదండి. ఇక్కడ కలర్ మారితే చాలండి. చూడండి, ఇవి కలర్ మారిపోయాయి. గోరువెచ్చగా మనం తాగేయగలిగే అంత వేడితో తాగితే మంచిదండి. మరీ చల్లగా చేసుకొని తాగకూడదు. చూడండి, ఇది సీజనల్గా వచ్చే ఈ టైంలో ఇది చాలా మంచి. పెద్దవాళ్ళు అయితే మిగతా అన్నీ వేసుకొని తాగాలండి. పిల్లలకి ఓన్లీ తమలపాకులు ఇచ్చి తాగించవచ్చు. ఇక్కడ ఎలాంటి తేనె, షుగర్, బెల్లం ఎలాంటి యాడ్ చేసుకోకుండా అలా తాగితేనే మంచిదండి. ఇది తాగడం వల్ల చాలా ఫాస్ట్గా రిలీఫ్ వస్తుందండి. మీరు ట్రై చేసి చూడండి. కామెంట్ బాక్స్లో ఎలా వచ్చిందో